ใส่แนวดูดเจ้าหา โอ้ เจ้า แล้วพี่น้องเอ้ย เจ้าใส่หยังหา ไม้ไผ่แล้ว ไม้ไผ่เลย เอาดูดปันพี่ปันน้องหมดเนาะ พี่น้องมันสิขึ้นอยู่บ่ รสชาติแซ่บบ่ แซ่บบ่ หอม โอ้ย มีแฮงเลยพี่น้องเอ้ย หลังจากเมื่อยมาพี่น้อง ยายบัวพันธุ์กำลังสิปลูกข่าตะไคร้ เอาไว้กินพี่น้องเอ้ย เพื่อเฮาสิบ่ได้ จะปลูกหยังไปนี่ ยังบ่ได้ปลูก ขุดเลย ขุดตรงมาพี่เลย เพื่อเฮาสิบ่ได้อันไปขอเพิ่นพี่น้องเอ้ย ขอเพิ่นได้บ่ได้ครับผม ขอได้เทื่อเดียวได้ เทื่อสองได้บ่ได้ แต่ว่าเทื่อสามเพิ่นก็อยากเบิ่งหน้าเด้อพี่น้องเอ้ย มาเอาดูแท้จริง เฮาก็ต้องเฮ็ดกินเองบ้างเนาะพี่น้องเนาะ เมื่อเฮามีโอกาสปลูกกินเอง ปลูกพี่น้อง ปลูกข่า ปลูกตะไคร้ไว้ เอาไว้กินพี่น้องเอ้ย หรือไผคร้านปลูกกะซื้อเอา เอาตามเฮาสะดวกเนาะพี่น้องเนาะ ผมก็คร้านคือกันหั่นละ เฮ็ดจั่งใด๋อดเอา ครอบบ่อยากซื้อ ก็เลยพายายบัวพันธุ์ปลูก เอาเฮ็ดยาพร้อมได้พี่น้องเอ้ยนี่ ต้มกินได้พี่น้องเอ้ยนี่ ซอยขับลมพร้อมได้ ต้มกิน ซอยขับลมนี่เข้ายาอันแก้กับพวกปวดข้อปวดเข่าโรคเกาต์เด้อพี่น้องเอ้ยนี่ ตะไคร้นี่ กับพี่น้องเอ้ย ไถหญ้ากระจังเข้า ฮ้อง โหด โหด ไปให้มัน เออ อยากหลายก็ได้ ไป ที่ให้ซะดอก ใจก็สิขาดพี่น้อง หิว เอานี่ หิวแฮง โหด พูน เอามาหั่นใหม่ ตัวอื่นก็ได้ เข้าห้องแล้วบัดนี้ กินแล้วเด้ ได้กินแล้ว เม็ดจีรี่ หิวแฮง หั่นยังไงให้เพิ่นก่อนหมู่พี่น้องเอ้ย เป็นขอกินที่นี่ล่ะ หิวแฮงพี่น้อง มันจ่อย มันออกลูกใหม่ หลังจากหั่นแล้วพี่น้อง เอา ตอกป้ายพี่น้องว่านี่ ป้ายหยังอะนะ ป้ายยาหยังแซ่มาทลายจุลงบำรุง โอ้ กำลัง ตอกอัน ตอกหลัก ป้ายให้ตาเสน่ห์ ป้ายสมุนไพรตาเสน่ห์จ้ะ เออ เอาพับเลยบัดนี้ ตอกแล้วก็พับ พับ เออ ตอกลงแล้วก็พับ นางแบบพี่น้องเอ้ย นางเอก นางเอกประจำช่อง เฮ็ดป้ายไว้เด้อพี่น้องเอ้ย บ่เฮ็ดป้ายไว้บ่ได้ เพราะหยังมันสิหลง ตอกแล้วก็ไปตอกหลักพี่น้องเอ้ย ตอก ปลูก สมุนไพรอยู่ สมุนไพรอยู่พี่น้องเอ้ย เพราะหยัง ตอนนี้ผมกำลังสิลงสมุนไพรนี่พี่น้อง นี่กำลังปลูกนี่ กำลังปลูก เมื่อกี้นี่มันถมแล้วละ ถมที่ละ ปลูกละ งามละ น้ำมาท่วม ตายเบิด ก็เลยสิถมที่ใหม่แล้วสิปลูกใหม่พี่น้อง บัดนี้คือสิบ่ท่วมดอกบัดนี้ โอ้ แซ่มาทลายลงอยู่พุ้น ไปของเจ้าอะ พุ้น น้อง สมุนไพรตอกก่อน พี่น้อง แต่ละต้นนี่แม่น เออ นั่นละ แซ่มาทลายลง อย่าไปพุ้น ไปพุ้น ไปพุ้น เออ นี่เนาะ เออ ต้องให้คนเห็น ให้คนอ่าน ท่านเขาสิอ่านบ่ได้ได้ ต้นอะไรวะ ต้นอะไรวะ โอเค เรียบร้อย thank you ไปเลย เรียบร้อย แข็ง มีหมากพร้าวพร้อมพี่น้องผู้ โอ้ เอาหมากพร้าวผ่าปันเมียกินก่อนนะมื้อนี้ กินบ่ บ่ บ่ บ่กินบ่ บ่ทันอยาก เออ แก่ไว้บ่ แก่แล้วตัวนี้ แม่นบ่ แก่แล้ว พอกินแล้วพี่น้องนี่ หมากพร้าว เออ แซงนี่ก่อนนี่ แซงนี่ ของเขาเจ้าดกดกพี่น้อง ของเฮาตั้งแต่ใส่ปุ๋ยนี่เลย ไข่จักหน่อยนี่กำลังจับพี่น้อง กำลังเริ่มจับ ผมสิเอาปุ๋ยมาใส่อีกอยู่ ให้มันจับพี่น้อง ถ้ามันบ่มีปุ๋ยมันสิหล่นเบิดพี่น้องเอ้ย ปุ๋ยหยัง ปุ๋ยหมัก ปุ๋ยหมัก ขี้หมูก็ใส่อยู่เด้เนาะ ขี้หมูใส่ แต่มันบ่คือปุ๋ยหมักเลย กับเกลือ นี่แหละพี่น้อง อันนี้มันสาคูนี่ มันสาคู จักหน่อยก็สิก่นพี่น้อง ให้มันตายก่อน ตาย ให้ต้นมันเซาก่อน จังสิปลูก ไป เดินทาง ปาดบักพร้าวกินน้ำมันพี่น้อง เมื่อย เมื่อยบ่ เมื่อยเด้ เอาปาด ปาดได้บ่ ปาดได้อันดี โอ้ ปาดได้อยู่ เก่งอยู่เด้ เก่งอยู่เนาะเจ้าเนาะ ว่าล่ะ ได้กินบ่ โอ้ เจ้าได้มะพร้าวกินบ่ จ้า เออ เอาซิมปันพี่ปันน้องเบิ่งแหน่ พี่น้อง บ่ต้องยากหลอดอะ บ่ แก้วก็มี ใส่หลอดมีไผ่นี่แหละ เอา สูตร มีแฮงบ่ เป็นตาเมื่อย เป็นไดมีแฮงบ่ หวานบ่ เฮ้ย มีแฮงพี่น้อง โอ้ หวานหอม